คนนี้ทุกคนอาบน้ำมื้อหนึ่งสองเทื่อ อาบเพื่อหยัง เพื่อสวยเพื่องามเนี่ย บ่แม่น เพื่อล้างเหื่อล้างไขเฮา เหื่อไขมันพอก เอาไปทำไฮ่ทำนา ทำฮั้วทำสวน ออกเหื่อเหม็น คันบ่อาบน้ำมันเหม็น นอนมื้อค่ำมื้อคืนมา อาบมื้อสองเทื่อ มื้อเช้าเทื่อหนึ่ง มื้อสวยเทื่อหนึ่ง อาบล้างเหื่อล้างไข คันบ่ล้างมันเหม็น อันนี้แหละอสุภะ หลวงพ่อจิมาเว้าให้ฟังง่ายๆ บ่ต้องเพ่งถือว่าผมหงอกฟันหัก บ่ต้องเพ่งอะไรมาก บัดนี้นอนตื่นมื้อเช้ามา คันบ่ล้างหน้าล้างตาเป็นจั่งใด ไปปากนำพี่นำน้อง มันก็ว่าเหม็นศพเหม็นปาก เพิ่นว่า จำเป็นต้องส่วยหน้า บ้านเฮาเรียกว่าส่วยหน้า คันไปว่าบ่อนอื่นว่าล้างหน้า แล้วก็ถูฟัน สมัยหลวงพ่อยังน้อยบ่มีแปรงถูฟัน เอามือฮุกเอา ล้างหน้าแล้วก็เอามือฮุกแข้ว เป็นของจั่งซั้น แล้วก็มาเอาไม้คนทาเฮานี่แหละ มาทับเป็นฝอยแล้วก็ยู้สูเอาแทนอันแปรงถูฟัน เดี๋ยวนี้มีแปรงถูฟันให้เฮาแล้ว ยาถูฟันก็มี แต่สมัยนั้นต้องอมเกลือ เอาเกลืออมแล้วเอามือฮุก เป็นจั่งซั้น อันนี้เป็นเรื่องอสุภะ จำเป็นนอนตื่นมาก็ต้องล้างหน้าแปรงฟัน ถ้าบ่ล้างหน้าแปรงฟันมันเหม็น ปากมันเหม็น เนี่ยเป็นอสุภะ เป็นกรรมฐาน ปากพ่อแม่พี่น้องก็บ่ค่อยดี เหม็น ขี้ตาออกมาก็เหม็น อย่างนี้ ขี้ออกมา หนึ่ง ขี้หัว เขาเอิ้นขี้หัว ขี้รังแค ออกทางตา เขาเอิ้นขี้ตา ออกทางหู เขาเอิ้นขี้หู ออกทางดัง เขาว่าขี้ดัง ออกใต้คอ เขาเอิ้นขี้คอ ออกขี้แฮ่ เอิ้นขี้แฮ่ แล้วคันเหม็นขี้แฮ่เนี่ย มันเหม็น อาบน้ำพ่นบ่ฮกบ่สีมันเหม็น เขาจะเอิ้นขี้เต่าว่าซั่น อันนี้ก็ให้เฮาพิจารณา เต่าที่มาขี้ใส่ขี้แฮ่เฮาได้จั่งใด คนบ่รักษามันก็เหม็น เพิ่นว่าอาบน้ำน้อย แล้วอาบน้ำก็บ่ฮก พยายามฮกมัน ขี้แฮ่มันเหม็น มันอับเนี่ย อันนี้กรรมฐานว่าให้ฟังง่ายๆ ดังนั้นคนบ่ได้พิจารณาจั่งซี้ ในระหว่างหนุ่มสาวนั้นบ่ได้เบิ่งว่าแต่คนนั้นสวย คนนี้สวย แล้วอยากสวยคือเขา อยากดีอยากงามคือหมู่คือเพื่อน เนี่ยเป็นจั่งซั้น อันนี้แสดงว่าเฮาบ่ได้เหลียวเบิ่งตัวเฮา